Tripura hasteo Trinamool Congress ni sikla ojamarok choprobjakmani koktwma khwnawi kokti salo hasteo phai sokphaikha ha kotor TMC ni achukphang Abhishek Banerjee, Bratya Basu, Kunal Ghosh tei Dola Sen. Kokti salo alka alka birkhung bai Agartala Bir Bikram birkhung kholao phai sokphaikha Abhishek Banerjee, Bratya Basu, Kunal Ghosh tei Dola Sen. Mukisa thai phano BJP no yakarwi rwglak Trinamool Congress hasteo sokphaimani yagulo, abo hai hwnwi no kok sakha ha kotor TMC ni achukphang Abhishek Banerjee. Cha salo samung sitra tangnairokni yago Trinamool Congress sikla ojama Debangshu Bhattacharya, Sudip Saha tei Joya Dotto samung sitra tangnairokni yago chopropjakmani koktwma manmani yagulo paithago kokti salo hasteo phai sokphaikha ha kotor TMC ni achukphang Abhishek Banerjee. Obo hai kheno a salo hasteo phai sokphaikha TMC ni ojama Bratya Basu, Kunal Ghosh tei Dola Sen. Kokti salo alka alka birkhung bai Agartala Bir Bikram birkhung kholao phai sokphaikha Abhishek Banerjee, Bratya Basu, Kunal Ghosh tei Dola Sen. Abhishek Banerjee ni slai kisa swkang hasteo phai sokphaikha TMC ni ojama Bratya Basu, Kunal Ghosh tei Dola Sen. Hasteo sokphaimani yagulo TMC ni ojamajwk Dola Sen sakha, Tripura hasteo kwrwikha democracy. Phiyaba hayungni laibumao swkango no nukjakha tanasahi, chugli, thokai tei tatal paithak kok saya. Paithak kok sao borok kaham tei bini kubui hwnwi. ত্রিপুরাতে স্বৈরতন্ত্র চলছে, দাদাগিরি চলছে, কিন্তু পৃথিবীর ইতিহাস বারবার প্রমাণ করেছে, কুৎসা, অপপ্রচার, ষড়যন্ত্র, মিথ্যা, অন্যায়, দাদাগিরি, তানাশাহি শেষ কথা বলে না। শেষ কথা বলে সত্য, শেষ কথা বলে ন্যায়, শেষ কথা বলেন মানুষ। ত্রিপুরাতেও মানুষ শেষ কথা বলবেন এবং মানুষের নেত্রী মমতা বন্দ্যোপাধ্যায় শেষ কথা বলবেন। তাই আমরা এসেছি মানুষের পাশে দাঁড়াতে। রবিবার রাজ্যে অভিষেক বন্দ্যোপাধ্যায় আসছেন, এটা কি মানে কনফার্ম করা আছে এখন পর্যন্ত? একইভাবে আমরা সকলেই আসছি, ব্রাত্য এসেছেন, আমি এসেছি, কুণাল ঘোষ এসেছেন, অভিষেক আসছেন, একই কারণে মানুষের পাশে দাঁড়াতে। Yang tei khaksa phaising hasteo sokphaimani yagulo hakotor TMC ni achukphang Abhishek Banerjee sakha, democracy swnamwi tisanani chobao bwskangni paithak thwi rwui choba khlainai Trinamool Congress. Mukhisa thai phano BJP no yakarwi rwglak Trinamool Congress. Hasteo sokphaimani yagulo obo hai hwnwi no koktwma thumnairokno phirokmung rwkha hakotor TMC ni achukphang Abhishek Banerjee. তাদের মুখ্যমন্ত্রী বিপ্লব দেব ভাবছে, ত্রিপুরায় আসতে গেলে তার থেকে ভিসা নিয়ে ঢুকতে হবে। এবং যারা বড় বড় ভাষণ দেয়, গণতন্ত্রের আজকে কি অবস্থা এই রাজ্যে, নিজের চোখে ত্রিপুরার মানুষ দেখছে। বিরোধীদের রাস্তায় নামার অধিকার নেই, কথা বলার অধিকার নেই, কোনো কর্মসূচি করার অধিকার নেই। এমনকি ত্রিপুরায় ঢুকলে পুলিশ দিয়ে অ্যারেস্ট করাচ্ছে। চোখ দেখিয়ে, হুমকি দিয়ে, ধমকি দিয়ে রাজ্যে এরা ক্ষমতা দখল করে রাখতে চাইছে। কিন্তু আমি প্রথম দিন যখন ত্রিপুরায় এসেছিলাম, আমি স্পষ্ট করে বলেছিলাম, আজও বলছি, 7 দিন হয়নি আমি আবার দ্বিতীয়বার ত্রিপুরায় এসেছি। তাদের যত ক্ষমতা আছে প্রয়োগ করুক, ত্রিপুরায় গণতন্ত্র প্রতিষ্ঠা হবে। এবং বিজেপির যে মডেল সরকার, এখানে শাসনের আইন, আইনের শাসন নয়, এই বিজেপির মডেল হয়েছে। কি মডেল সরকার? গুজরাটের মডেল সরকার। আইনের শাসনের জায়গায় শাসনের আইন, সমাজ বিরোধীদের মুক্তাঞ্চল, হুলিগানিজম পদে পদে, মানুষ আক্রান্ত, গণতন্ত্র বিপন্ন। এবং যারা আজকে এদেরকে চ্যালেঞ্জ করছে, তাদেরকে সরাসরি জেলে ঢুকিয়ে দেওয়া হচ্ছে। যাদের উপর আক্রমণ হলো, যাদের উপর আক্রমণ হলো, তৃণমূল কংগ্রেসের কর্মী সমর্থক যারা করেছে, তাদেরকে না ধরে যারা আক্রান্ত, তাদেরকে জেলে ঢোকানো হচ্ছে। ত্রিপুরার মানুষ দেখছে, সমগ্র দেশের মানুষ দেখছে। যারা কথায় কথায় দিল্লি মধ্যপ্রদেশ থেকে উড়ে গিয়ে বাংলা ত্রিপুরায় এসে বলে গণতন্ত্র বিপন্ন, আজকে গণতন্ত্রের কি অবস্থা ত্রিপুরার মানুষ উপলব্ধি করছে। আমরা শরীরের শেষ রক্তবিন্দু পর্যন্ত লড়ব এবং তৃণমূল কংগ্রেস ত্রিপুরার জমি, ত্রিপুরা রাজ্যের মাটিতে 1 ছটাক জমি বিজেপিকে ছাড়বে না। অভিষেক দা, আজকে লড়াইয়ের জন্য আমরা প্রস্তুত। আজকে আপনার কর্মসূচি কি? আজকে কর্মসূচি কি? এখন Hasteo sokphaimani yagulono a salo Birkhung Kholani direct Khowai o thangkha hakotor TMC ni achukphang Abhishek Banerjee, Bratya Basu, Kunal Ghosh tei Dola Sen. Bureau Report, Chini Khorang.